모든 종교에는 숭배의 대상이 있습니다. 그런데 그 숭배의 대상은 다 인간이 만든 것입니다. 그리고 자기들이 만든 그 신의 형상을 숭배하고 섬기고 그에게 자기의 인생을 맡기고 그리고 스스로 두려워하면서 삽니다. 부처가 자기를 신으로 섬겨야 한다고 말한 적이 없습니다. 공자나 맹자가 유교라고 하는 종교를 만든 적이 없습니다. 예수님도 자기를 하나님의 아들로 믿으라고는 했지만 신으로 섬기라고 말한 적은 없습니다. 사람들이 기독교를 만들었을 뿐입니다. 그러나 하나님은 자기를 신으로 우리에게 소개하십니다. 출애굽기 3장 15절 모세에게 나타나신 하나님 그렇게 말씀하십니다. 너는 이스라엘 자손에게 이르기를 여호와 너희 조상의 하나님 곧 아브라함의 하나님 이삭의 하나님 야곱의 하나님이 나를 너에게 보내셨다 하여라. 이것이 영원한 나의 이름이며 이것이 바로 너희가 대대로 기억할 나의 이름이다. 나 하나님 나는 스스로 있는 여호와라는 이름을 가진 신이다 라고 모세에게 말씀해 주시는 것이죠. 대개 종교에서는 자기의 신을 노하게 하지 않게 하려는 마음에서 노하지 않게 하려고 그 신을 섬기고 숭배하고 점수를 따르고 정성을 다해서 섬깁니다. 그것이 곧 각 종교에서 행하는 종교의식이 되는 것이죠. 그래서 그 자기들이 만들어 놓은 그 종교의식을 정성껏 잘 할수록 복을 받고 신의 노여움을 사지 않는다. 그렇게 빠져 들어가는 것이죠. 그런데 가나안에 존재하는 많은 신 가운데 몰렉이라고 하는 신이 있습니다. 아니 사실 몰렉이라고 하는 신의 형상을 사람들이 만들어 놓고 섬기는 우상 종교라고 하는 것이 옳을 것입니다. 그런데 이 우상 종교 몰렉의 특징은 자기의 자녀를 살아있는 자녀를 죽여서 불로 태워 죽여서 바친다는 것입니다. 몰렉은 사람에게 자기와 후손이 복받게 하려고 행복한 삶을 살게 하려고 자기의 귀한 자식을 인간이 만든 그 우상에게 불로 태워서 바치는 어리석은 짓을 하게 하는 청동으로 만들어진 우상이었습니다. 레위기 20장 2절에 보면 이렇게 경고합니다. 너는 이스라엘 자손에게 다음과 같이 일러라. 이스라엘 자손 가운데서 어떤 사람이든지 또는 이스라엘에서 나그네로 사는 외국 사람 가운데서 어떤 사람이든지 제 자식을 몰렉에게 제물로 준다면 그를 반드시 사형에 처해야 한다. 그 지방 사람이 그를 돌로 쳐 죽여야 한다. 아브라함이 가나안에 들어갔을 때에 그 땅에는 몰렉이라고 하는 우상이 만연해 있었습니다. 근데 지금 레위기 20장의 2절의 말씀은 400년 500년 가까이 지난 그 시점에 모세가 가나안에 들어갈 이스라엘 백성들에게 하는 말씀이거든요. 그러니까 수백 년 그때까지도 몰렉을 섬기는 그 우상 종교가 퍼져 있었다고 하는 것을 증명하는 것이죠. 이를테면 몰렉은 큰아들이 죽을 병에 걸렸어요. 내 큰아들이 죽을 병에 걸렸는데 그 아들을 살릴 방법이 없습니다. 그래서 작은 아들을 몰렉에게 불로 태워 바치고 그렇게 하면 큰아들이 병에서 나을 것이라고 믿는 믿음. 얼마나 모순된 그리고 어리석은 믿음입니까마는 이러한 우상 종교 문화가 당시 가나안 땅에는 만연되어 있을 때인데 그때 마침 하나님을 섬긴다고 하는 신앙이 정립되지 않은 하나님에 대해서 확실히 완전하게 체험하거나 알지 못하고 있던 상황에서의 아브라함이 하나님의 지시와 인도로 그 가나안 땅에 도착을 했고 그 당시에 그 가나안 땅에는 이 몰렉을 섬기는 문화가 만연되어 있었다라고 하는 이 배경을 우리가 알고 이 설교를 들어야 됩니다. 아브라함은 하나님에 대해서 이때 자세히 알지 못할 때예요. 그저 가라고 하니까 갔고 그렇게 한 것입니다. 그래서 그걸 가보니까
많은 사람들이 몰렉에게 자기 자식을 번제물로 드리고 있어요. 그것을 늘 보고 있어요. 그때에 그런 아브라함에게 하나님이 야, 너 아들을 데려다 바쳐. 그렇게 음성을 들어주시니까 아, 나도 저런 걸 하라는 거구나. 그렇게 생각을 한 것이죠. 아브라함은 100살에 아들이 생겼고 그 잘 키우던 그 아들을 번제물로 드리라는 하나님의 지시를 받게 돼요. 그래서 아브라함은 아, 저 사람들이 저렇게 하는 것처럼 몰렉에게 아들을 바치라는 것이구만. 그렇게 생각을 했을 수도 있다는 것입니다. 그렇지 않고는 이 본문이 잘 이해가 안 되거든요. 사람들은 이 구절을 대하며 하나님은 참 잔인한 분이다 그런 생각을 합니다. 사랑하는 하나님이라면 어떻게 100살에 그 아들 하나 주었던 그 아들을 다시 번제로 바치라고 하냐. 그런 잔인한 하나님은 어디 있냐. 그렇게 사람들은 비판을 합니다. 그러나 오늘 본문을 잘 살펴보면 하나님은 이삭을 번제물로 받으실 생각이 전혀 없었습니다. 처음부터 없었어요. 다만 아브라함의 순종을 보고 싶어 하셨던 것이죠. 본문 1절에 분명히 말씀하고 있습니다. 하나님이 아브라함을 시험해 보시려고 그를 부르셨다. 아브라함아 하고 부르시니 아브라함은 예 여기 있습니다 하고 대답하였다. 아이에게 주려고 좋아하는 과자를 선물을 몽땅 사다 놓고 아이가 어떻게 하는가 보려고 그 아이가 양손에 가득 쥐고 있는 과자 하나만 엄마 줘봐 라고 해보는 것과 비슷한 마음에서 시작된 그런 시험입니다. 그런 비슷한 내용의 시험이라고 생각하면 이해가 빠르죠. 하나님은 과연 잔인한 분일까요? 다른 우상들처럼 자기를 섬기지 않으면 화를 면하지 못할 것이라고 공갈하고 협박하며 재물을 갈취하는 그런 분일까요? 그렇지 않습니다. 하나님은 오직 사랑의 하나님이십니다. 오늘 본문을 통해서 이 사랑의 하나님을 증명해 보고자 하는 것입니다. 첫째로 생각해 볼 것은 모리아 땅에 일러주는 산으로 가라고 하십니다. 2절 말씀에 하나님이 말씀하셨다. 너희 아들 네가 사랑하는 외아들 이삭을 데리고 모리아 땅으로 가거라. 내가 너에게 일러준 산에서 그를 번제물로 바쳐라. 왜 하나님은 3일길이나 멀리 떨어져 있는 그 모리아 산으로 가서 제물을 아들을 번제물로 바치라고 했을까요? 이 모리아 산은 훗날 어디입니까? 예루살렘이라고 불리는 곳입니다. 여러 주석 중에서 다 주석들이 그걸 주석하고 있지만은 제가 참고한 그랜드 주석을 보면 이 모리아 땅에 있는 한 산, 그곳에 예루살렘이 세워졌습니다. 그리고 그곳에는 예수님께서 십자가에 못 박히신 골고다 언덕이 있는 곳입니다. 모리아 땅은 예루살렘 주위에 있는 여러 산지를 가리키지만 여기서는 후에 솔로몬의 성전이 세워진 것으로 추정되는 그 예루살렘의 어떠한 한 산, 그 산을 가리키는 거예요. 그러니까 하나님께서 아브라함에게 이삭을 데리고 가서 내가 지시하는 그 산, 그 땅에서 그 한 산에서 번제물로 드리라고 한 그 산이 바로 예루살렘에 있고 솔로몬 성전이 세워진 그 곳이다. 그렇게 추정을 하고 있는 것이죠. 그래서 그때 당시 아브라함이 거하던 그 브엘세바에서 지금 말한 이 솔로몬 성전이 있는 그 예루살렘과는 걸어서 약 3일 거리에 있다. 그렇게 증명이 되는 것이죠. 이 모리아라는 스승이라는 뜻의 모리라는 말과 여호와를 줄여서 부르는 야가 결합해서 된 모리야입니다. 그 뜻은 여호와가 나의 스승 되심 이런 뜻을 가지고 있고요. 두 번째로는 선택, 지정 이런 뜻을 가진 마르에라는 말과 역시 축약형인 여호와 야가 결합해서 마르야, 모리야 이렇게 변형되었는데 그 뜻은 하나님이 친히 지정하셨다라는 의미를 가지고 있다고 합니다. 그럼 하나님이 친히 무엇을 지정하셨을까요? 하나님이 아브라함에게 지정하셨어요. 이 지정한 곳에 가서 이삭을 번제로 드려라. 그 지정하신 곳에서 하나님은 예수가 그곳에서 십자가에 못 박혀야 한다라고 지정하셨고 또 하나님은 다윗에게 그곳에
솔로몬으로 하여금 성전을 세워라 하고 지정을 해 주신 것이죠. 어떤 견해를 가지고 있든지 간에 이곳이 거룩한 처소로 기능할 것을 암시하고 있다는 사실을 우리는 알 수가 있는 것이죠. 예루살렘 성의 성전을 건축하고 그 예루살렘 성전 주변의 골고다 언덕에서 예수님이 십자가 처형을 받은 것은 그러므로 절대로 우연이 아니고 하나님께서 계획하시고 지정하신 곳에서 지정하신 일을 이루어 주셨다라고 우리는 믿어야 한다는 말씀입니다. 그러나 아브라함은 하나님께서 왜 그 이삭을 데리고 그 모리아 땅으로 가라고 했는지, 그 산으로 가라고 했는지 알 수 없었죠. 그러나 그럼에도 불구하고 아브라함은 오직 하나님의 지시에 따라서 그 말씀에 순종하여 모리아 산으로 길을 떠납니다. 당시 문화나 습관을 보면 아브라함은 이미 알고 있어요. 이제 꼼짝없이 이 이삭을 번제로 하나님께 드려야 되는구나. 아브라함은 이때 하나님 어떤 분인가 자세히 몰랐을 것이라고 앞에서 분명히 제가 말씀을 드렸고, 그런 경험이나 하나님을 직접 체험해서 느껴본 적이 없었습니다. 그러나 아브라함은 이 시험을 통해서 앞으로 가나안에 살면서 하나님만 섬겨야 한다는 사실을 확실하게 깨닫게 됩니다. 하나님께서 아브라함을 시험하신 가장 중요한 이유가 거기에 있는 거예요. 자, 지금 하나님의 지시를 받은 아브라함은 이게 몰렉인지 하나님인지 여호와인지, 이게 아들을 번제로 드리는 게 옳은 건지 양으로 드리는 게 옳은 건지 사실 지금 정확히 정립되어 있지 않은 그 왔다 갔다 하는 그 신앙 사상에 하나님께서 직접 여호와 하나님이 네가 섬겨야 할 신이고 너의 아버지인데 나를 섬기는 방법은 몰렉처럼 섬기는 게 아니야. 그것을 확실하게 알려주기 위한 목적으로 시행하신 시험이다, 그런 말씀이죠. 누구나 처음 신앙생활을 시작하게 될 때는 다 아브라함과 같습니다. 하나님에 대해서 자세히 알지 못하지만 사람들의 권유로 혹시나 행여나 하면서 교회에 발을 딛고 시작하게 되는 것이죠. 그렇게 시작한 신앙생활이 이어지면서 점점 하나님을 체험하게 되고 만나게 되고 알아가게 되면서 우리의 신앙은 자라게 되는 것이고, 내가 믿는 이 하나님이 참 하나님이라는 사실을 깨닫게 되고 이 하나님은 어떻게 섬겨야 하는가도 우리가 알게 되는 거예요. 처음에 아이가 태어날 때는 아빠인지 엄마인지 할머니인지 할아버지인지 모르지 않습니까? 그래서 아주 어렸을 때 데려다 키우면 그 삼촌이 키웠어도 아빠인 줄 알고 이모부가 키웠어도 아빠인 줄 알듯이 잘 모르지요. 그러나 자기가 친아빠 밑에서 큰 아들도 자기 아빠가 누군지 잘 모르지만 그 아빠 밑에서 양육되어져 가면서 아빠를 체험하게 되고 대화하게 되고 하면서 이분이 내 아버지구나, 내 아버지는 내가 어떻게 섬기는 것이 옳구나, 어떤 걸 좋아하는구나 다 알게 되는 것과 마찬가지인 것이죠. 아브라함은 이삭에게 직접 장작을 지고 가도록 했습니다. 6절 보면 아브라함은 번제에 쓸 장작을 아들 이삭에게 지우고 자신은 불과 칼을 챙긴 다음에 두 사람은 함께 걸었다. 그렇게 기록하고 있어요. 아버지가 아들을 죽이려고 지금 모리아 산을 향해서 걸어갑니다. 그런데 곧 죽을 그 아들의 등에는 자신을 태워 죽일 그 장작을 직접 짊어지고 가고 있다는 사실입니다. 여러분, 이 사건을 보면서 무엇을 제가 말씀드리고자 하는지 더 설명이 필요할까요? 그렇습니다. 여러분이 생각하고 아시는 것처럼 자신이 못 박혀 죽을 나무 십자가를 친히 짊어지고 골고다 언덕 모리아 산을 향해서 걸어가는, 골고다 언덕을 향해서 걸어가며 채찍에 맞고 쓰러지며 걸어가는, 지금 모리아 산을 향해서 자기가 불타 죽을 장작을 짊어지고 걸어가는 그 이삭과 그 예수님의 모습은 같은 모습인 것입니다. 여러분 중에 자기 자식을 사랑하지 않는 부모가 있습니까? 특히 아브라함은 이
자기 아들 이삭에 대한 의미가 더 남다르죠. 100살이나 되어서 얻은 귀하고 귀한 아들입니다. 그런데 지금 그 사랑하는 눈에 넣어도 아프지 않을 그 귀한 아들을 직접 번제물로 바치기 위해서 불과 장작을 준비해서 지금 직접 그 아들의 등에 지워서 모리아산을 향해서 걸어가고 있는 거예요. 정참의 유사님은 경험하셨겠죠? 2년 동안 군대에 있을 그 아들을 데리고 가는 길에도 눈물이 앞을 가리지 않습니까? 안 그러던가요? 네, 매정한 엄마고. 그 아들을 떼어놓고 지들은 저 내무말 향해서 행진해서 걸어가는 그 모습을 보면서 뒤돌아 설 때에 엄마의 발걸음이 쉽게 떨어지지 않습니다. 군대를 다녀온 아버지의 발걸음도 쉽게 떨어지지 않습니다. 하물며 그것도 아닌, 죽는 것도 아니고 2년 후면 만난, 아니 곧 몇 주만 훈련이 끝나도 얼굴을 보게 될 그 아들을 두고 돌아서는 발걸음도 떨어지지 않는데 100살에 얻은 그 아들을 이제 죽이려고 가는 그 아버지의 심정은 어떤 것이겠냐 그 말이죠. 독생자 아들 예수 그리스도를 십자가에 못 박기 위해 이 땅에 보내신 아버지 하나님의 심정이 바로 그 심정이라는 사실입니다. 그 독생자를 죽이는 이유가 뭡니까? 대신 나를 살리기 위한 것이죠. 그러면 최소한 내 가치는 하나님의 아들 독생자와 같다는 것입니다. 싸지 않다는 거예요. 우리의 가치가 예수님보다 값이 싸다면 더 비싼 아들을 버리고 우리를 택하실 이유가 없지 않습니까? 최소한 그러므로 우리는 예수님 이상이라는 겁니다. 같거나 하나님이 인정하는 가치는 우리는 그렇게 존귀한 존재인 겁니다. 그러므로 나를 사랑해야 되는 겁니다. 자존감을 키워야 되는 것이죠. 떳떳하고 당당한 삶을 살아가야 되는 것입니다. 걸핏하면 상처받고, 걸핏하면 자학하고, 자존감이 떨어뜨리고, 심지어 자기 생명을 끊으려고 하는 이런 일들 얼마나 어리석은 일인지 모릅니다. 그래서 자살한다고 하는 것은 하나님을 거역하는 것입니다. 하나님은 우리와 똑같은 성령을, 인격을 가지신 분입니다. 그런 하나님의 은혜로 우리는 죄인의 신분에서 하나님의 아들이라는 신분을 얻게 된 것입니다. 여러분 그 영화 해바라기라는 영화에도 보면 그거 나오지 않아요? 그 주인공 이름이 뭐죠? 자기 아들을 죽인 깡패를 대신 아들 삼아서 되게 잘 해줘야, 옥바라지 해주고 해주지 않습니까? 아들을 죽인 그 범인을 내 아들로 삼는다? 보통 사람으로서는 이해할 수가 없는 일이죠. 하나님은 어린 양을 친히 준비하셨다고 8절에 말씀하고 있습니다. 아브라함 대답하였다. 얘야, 번제로 바칠 어린 양은 하나님이 손수 마련하여 주실 것이다. 두 사람이 함께 걸었다. 그랬어요. 여러분, 두 사람이 함께 걸었다 이 말씀도 꼭 기억하시기를 바랍니다. 추워요? 양이 어디에 있느냐는 이삭의 질문에 아브라함은 하나님께서 친히 준비하실 것이라고 합니다. 그 말대로 아브라함이 칼을 들어 이삭을 치려고 할 때 하나님은 그를 말리시고 대신 죽을 양을 준비해 주셨습니다. 14절 보실까요? 그런 일이 있었으므로 아브라함이 그곳 이름을 여호와 이레라고 하였다. 오늘날까지도 사람들은 주님의 산에서 준비될 것이다. 그렇게 말하고 있다. 이런 일, 어떤 일? 아브라함을 죽이지 말고 대신 양을 준비해 주신 일, 그 일 후에 그 일을 기념하면서
여호와 이레라고 사람들이 하게 되었다 그 말이죠. 여호와께서 준비하신 곳, 그곳이 어디라고요? 모리아산. 그곳이 어디라고요? 예루살렘 성전, 십자가 언덕. 우리는 여호와 이레라는 말을 자주 사용하죠. 시장에 간 김에 값싸고 좋은 과일이 있어 사다 놨더니 마침내 때 맞춰서 목사님이 신방을 오셨네. 아, 그럴 때 목사님 여호와 이레입니다. 제가 과일을 사다 놨는데 목사님 오셨어요. 뭐 그렇게 말할 때 많죠. 그것이 아주 틀렸다는 말은 아니지만 아무 것이나 아무 데서 준비했다고 해서 다 여호와 이레가 아니고 하나님께서 정하신 곳에서 하나님이 준비하시는 것이 여호와 이레의 본래 뜻입니다. 여호와 이레는 하나님의 영광을 위해서 하나님이 정하신 곳에서 하나님이 준비하는 것입니다. 여러분, 그러면 여호와 이레는 뭘까요? 결론의 말씀이 나오겠지만 여호와 이레는 나 자신입니다. 하나님께서 하나님의 영광을 위해서 쓰시기 위해서 준비한 양, 그게 누구냐? 나라는 사실을 우린 기억해야 된다는 거예요. 우리가 흔히 기도하면서 하나님, 여호와 이레 하나님, 나 이것이 필요하니 이것 좀 주세요. 여호와 이레 하나님 준비해 주세요. 그것이 여호와 이레의 본래의 뜻이 아닙니다. 우리가 하나님의 영광을 위해서 무엇인가 할 일이 있다면 하나님께서 그때 필요한 모든 건 다 준비해 주시는데 그것이 바로 여호와 이레예요. 우리의 이웃을 위해서 준비해 주신 어린 양이 바로 그 여호와 이레가 나 자신입니다. 아브라함은 이번 시험을 통해서 하나님이 친히 준비해 주시는 분이라는 사실을 체험하고 확신하게 됩니다. 아, 하나님은 몰래가 아니야. 그리고 살아있는 아들을 드리는 게 아니야. 하나님이 친히 번제에 쓸 양을 준비해 주셔. 그걸 확실하게 깨닫게 되는 거예요. 몰렉에게 살아있는 아들을 산채로 불에 태워 죽이고 있는데 하나님께는 그렇게 하는 것이 아니다. 왜? 하나님은 그 사람 대신 양을 준비해 주시고 그 양을 대신해서 받는다. 내가 죄를 졌다고 나를 번제로 하나님이 받아가시는 것이 아니라 나 대신 어린 양을 준비했는데 그 예수 그리스도라고 하는 그 어린 양을 대신 받아가시는 분이다. 그 사실을 아브라함은 확실하게 알게 됩니다. 우리는 하나님을 바르게 알고 믿어야 합니다. 그렇지 않으면 맹목적인 신앙이 됩니다. 하나님이 어떤 분인지 모르기 때문에 이단과 사이비에 쉽게 넘어가 버리고 맙니다. 이 세상에 아버지는 수없이 많이 존재합니다. 그러나 내 아버지는 오직 한 사람뿐입니다. 여러분, 신천지요? 신천지에 안 넘어가려면 창세기 1장부터 10장까지만 읽어봐도 신천지에 넘어갈 이유가 없어요. 거기 다 나와요. 그걸 모르니까 넘어가는 거예요. 내 아버지가 여호와 하나님인지 내 아버지가 내 자식을 죽이라고 요구하는 몰렉인지 그걸 알아야 하지 않겠습니까? 하나님은 사랑의 하나님이십니다. 자식을 번제로 바치라고 하는 그런 잔인한 요구를 하는 그러한 하나님이 아닙니다. 하나님은 자녀를 겁박하거나 공갈치거나 협박하지 않습니다. 하나님은 우리를 위하여 친히 양을 준비해 주십니다.
무조건 가지고 와서 바치라고 하는 그런 분이 아닙니다. 우리가 태어나기도 전부터 모리아 산에서 십자가를 칠 예수님을 희생의 어린 양으로 친히 준비하신 그분이 바로 나의 아버지, 우리의 여호와 하나님이십니다. 우리는 기독교인입니다. 우리는 하나님의 영광된 사역을 위해서 준비된 사람들입니다. 그렇다면 나를 희생하기 위한 그 장작을 내가 짊어지고 하나님께서 가라고 하신 모리아 산을 향해서 걸어가야 합니다. 나는 양이면서 또한 이삭이어야 하는 것입니다. 그렇게 제 십자가를 지고 걸어갈 때 아브라함의 이삭과 동행한 것처럼 하나님이 친히 동행해 주십니다. 나의 이웃을 위해서 또는 주님께서 나에게 말씀하신 대로 내가 져야 할 내 십자가를 지고 모리아 산을 향해서 걸어갈 때, 나를 희생할 준비를 하고 걸어갈 때 하나님은 어린 양을 통해서 나를 받으시는 거예요. 내가 내 십자가를 지고 이 땅에서 이웃을 사랑하며 살아갈 때 하나님은 예수 그리스도를 통해서 나를 받아주시는 것입니다. 하나님께서 나를 위해 무엇인가를 준비해 주시기를 바라는 그런 여호와 이레가 아니라, 나를 위해서 준비되는 여호와 이레가 아니라 내가 하나님의 영광을 위해 준비된 여호와 이레라고 하는 사실을 믿지 않으면 우리 기독교가 바르게 변화될 수가 없습니다. 모든 기독교의 초점은 나에게 무엇이 유익할까에 맞춰져 있습니다. 그러기에 기독교가 잘못 돌아가고 있는 것입니다. 기독교의 모든 초점은 나의 희생과 나의 사랑에 맞춰져 있어야 하는 것입니다. 내가 누구로부터 사랑받을까가 아니라 내가 누구를 사랑할까인가에 맞춰져 있어야 되는 것이죠. 날 위해 준비된 것이 아닌 누군가를 위해 준비된 나는 여호와께서 친히 준비하신 어린 양이어야 하고 여호와 이레여야 합니다. 엄밀히 말하면 어린 양은 사람이고 여호와 이레는 장소를 말하는 것이지만 동시에 다 나에게 적용되어져야 하는 것입니다. 이 조그마한 청목 공동체, 이 2평밖에 안 되는 이 공간이 하나님께서 친히 준비하신, 누구를 위해 준비하신? 이삭을 위해 준비하신, 자기가 죽을, 불에 태워 죽을 그 장작을 짊어지고 친히 가는 그를 위하여 준비하신 여호와 이레의 동산이 이곳이 되어야 하지 않겠냐, 그런 말씀인 것입니다. 이삭을 대신하여 희생하는 한 마리의 어린 양이 되어서 우리는 살아가야 합니다. 여러분, 이삭이 되려고 하지 마십시오. 이삭을 대신할 어린 양이 되기를 꿈꾸시길 바랍니다. 나는 아브라함의 귀한 아들 이삭이 되어서 그 모든 것을 다 누리고 살려고 하는 그 이삭을 꿈꾸지 말고 그 이삭을 대신할 수 있는, 어린 양이 되어서 그 이삭을 살릴 수 있는, 그 이삭을 살리기 위해서 나를 희생할 수 있는 어린 양이 되는 것이 우리 인생의 목표요 꿈이어야 한다는 사실입니다. 하나님은 자신을 위하여 요구하지 않으십니다. 우리를 위하여 준비하시는 사랑의 하나님이십니다. 내 이웃을 위해 나를 태울 그 장작은 지금 어디에 있습니까? 나를 태울 그 장작을 왜 옆 사람한테 떠넘기면서 왜 이걸 나한테 짊어지라고 하느냐고 우리는 화를 내고 있지는 않을까요? 원망하고 있지는 않을까요? 왜 나는 이것을 이렇게 많은 장작을 왜 내가 직접 지고 가야 하느냐고 우리는 원망하고 따지고 다투고 그러고 있지는 않을까요? 여러분, 내 이웃을 위해 나를 태울 그 장작, 지금 내 등에 잘 짊어져 있는지 확인해 보시기를 바랍니다.